హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున మీ అందరి పాదాలకి నా శిరసాభివందనాలు. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేష్ గోపికాకాంత రాధాకాంత నమోస్తుతే. సప్తకాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పాతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే జయపతాక స్వామిన్ ఇతి నామిని. నమో ఆచార్య పాదాయ నితాయ కృపప్రదాయిని గౌరకథా దామదాయ నగర గ్రామచారిణి. నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శివాసది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. దయచేసి విచ్చేసిన ప్రతి ఒక్క భక్తులు మనస్ఫూర్తిగా నన్ను ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపదుల వారు ఎంత మేరాన పలికిస్తారు అంత మేరాన పలుకుతారు. లెసన్ 9 పార్ట్ 2. హరే కృష్ణ. సో లెసన్ 9 పార్ట్ 2 మనం ఇప్పటిదాకా 1వ అధ్యాయం నుంచి ఆల్మోస్ట్ 11వ అధ్యాయం ఆల్మోస్ట్ ఎండింగ్ వచ్చేసాము. ఇప్పుడు నెక్స్ట్ 12వ అధ్యాయం. 12వ అధ్యాయం అయిన తర్వాత మళ్ళీ క్లోజ్ బుక్ ఎగ్జామ్ ఇంకొకటి ఉంటుంది. సో ఐ హోప్ అందరూ ఒకసారి ప్రిపేర్ అవుతున్నారనే భావిస్తున్నాను. సో మనం దీని గురించి సారీ ఫర్ ది డిస్టర్బెన్స్. ఏం ప్రభుజీ? క్లోజ్ బుక్ సెకండ్ ఇదే అయిపోయినాక మళ్ళీ ఎగ్జామ్ అదే ఫిబ్రవరి ఎండింగ్ అంటే ఎప్పుడు క్లాసెస్ అయిపోతుందో. సో ఇప్పుడు 9th జరుగుతుంది, ఇంకా 11th చాప్టర్. దీని తర్వాత 12th చాప్టర్ కూడా అయిపోయింది అని అంటే ఎగ్జామ్. ఓకే, 12th చాప్టర్ కూడా 2 parts లో డివైడ్ అయి ఉంటుంది. సో ఆ 2 అయిపోయినాక సెకండ్ క్లోజ్డ్ బుక్ ఎగ్జామ్ జరుగుతుంది. అలాగే ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. ఓకే, సో మనం ఏం చేసాము? Sorry for disturbance, Prabhuji. 1 second. Can you give the permission to after this lesson, after this one, give the permission to ask the question, Prabhuji? దేని గురించి మాట్లాడి? ఇదే ప్రభుజీ, ఒకసారి అన్ని 12th చాప్టర్ అయిపోతుంది అని చెప్తున్నారు కదా, అయితే ఒక్కసారి ఒక క్లాస్ తీసుకొని ఏదైనా డౌట్స్ ఉంటాయని కూడా క్లారిఫై చేయండి ప్రభుజీ కొద్దిగా. అంటే అప్ టు 12 చాప్టర్స్ అయినా కానీ అందులో కొన్ని క్లాస్ అయిపోగానే మీరు అడగచ్చు, ఇబ్బంది లేదు. అలా కాదు ప్రభుజీ, ఇప్పుడు లాస్ట్ 12 చాప్టర్స్ అయిపోతాయి కదా, ఇఫ్ యూ గివ్ ద పర్మిషన్ టు ఆఫ్టర్వర్డ్స్ 7 to 12 చాప్టర్స్ బిట్వీన్ ఎనీ డౌట్స్ ఇస్ దేర్, ఇఫ్ యూ సాల్వ్ దెమ్ ప్లీజ్. వై ఐఎమ్ ఆస్కింగ్ టు మీన్స్ if we are discussing in our groups but we cannot solve the problems, so if I am asking to you, can you give the క్లాస్ అయిపోయినాక ఒకసారి డిస్కస్ చేద్దాం మాతాజీ. అలాగే that only I will told to you ప్రభుజీ. Sorry for the disturbance. No problem. Hare Krishna. Okay, so connection between chapters 10 and 11. ఏమున్నది కనెక్షన్? ఎవరైనా చెప్పగలరా? 10వ అధ్యాయంకి 11వ అధ్యాయం కనెక్షన్ ఏంటి? హరే కృష్ణ ప్రభుజీ. చెప్పండి మాతాజీ. ఆ విభూతులన్నీ ప్రదర్శించిన తర్వాత ఆయన విభూతులన్నీ వ్యక్తమయ్యేది ఎక్కడి నుంచి వచ్చాయనే దానికి విశ్వరూప ప్రదర్శనం ప్రభుజీ. అది ఒక కారణం ప్రభుజీ. ఎందుకంటే విశ్వరూపం చూపించకపోతే ఆయన సామాన్య మానవుడిగా భావించే ఇది ఉంది కాబట్టి, ఆయన దేవాది దేవుడని తెలిసిన తర్వాత మొత్తం అవ్యక్తమైంది ఆయన నుంచే కాబట్టి
అది ప్రదర్శిస్తారు ప్రభుజీ. హరే కృష్ణ. సో 10వ అధ్యాయానికి 11వ అధ్యాయానికి ఏమంటే థియరీ అండ్ ప్రాక్టికల్. సో 10వ అధ్యాయంలోని విభూతులు చెప్పారు, 11వ అధ్యాయంలో ఆ విభూతులు ఏదైతే చెప్పారో అది చూపించారు, విభూతులు చూపించారు. అండ్ మీరు చెప్పినట్టుగా ఇంపోస్టర్స్, సో ఎవరైనా సరే కూడా వారిని వారే దేవుడు అని అనుకోని, ఇప్పుడు ఇంకో కొత్త ఫ్యాషన్ ఏమంటే వాళ్ళకు వాళ్ళే ఎవరు దేవుడు అని అనుకోరు, చుట్టుపక్కల భక్తులు సోకాల్డ్ భక్తులు వచ్చేస్తారు, వాళ్ళే అంటారు దేవుడు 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 అని. సో అలా జరిగినప్పుడు మనకి ప్రూఫ్ కూడా ఉండాలి. కృష్ణుడు కూడా ఊరికనే ఏదో అర్జునుడు మెప్పేసుకున్నారు, కృష్ణుడు అర్జునుడే చెప్పేశారు అన్నట్టుగా అనుకుంటారు ఫ్యూచర్ లోని. కాబట్టి విశ్వరూపాన్ని చూపించాల్సింది వచ్చింది. వై ది విశ్వరూప వాస్ షోన్ టు అర్జున, ఎందుకు చూపించాల్సింది వచ్చింది అది కూడా మనకి చెప్పారు. ఇంకోటి కూడా ఉంది కదా అర్జున ప్రభుజీ, మరి నిరాకారవాదులకు కూడా వాళ్ళకి కూడా నోరు ముంచిన, అంటే వాళ్ళు ఎంతసేపు లేదన్నారు కదా, కాబట్టి నేను దానికోసమే నేను చూపిస్తున్నా. ఎవరు చూపించలేరు కదా ఇలాంటి విశ్వరూప దర్శనం, కృష్ణుడు ఆ దేవాదేవుడు తప్ప. బ్రహ్మవాదులు, నిరాకారవాదులు, నాట్ ఫర్ కృష్ణ, నాట్ ఫర్ అర్జున ఓన్లీ కదా ప్రభుజీ. కరెక్ట్. కేవలం అర్జునుడికి కాదు, ఇది అందరి కోసమని. సో ఫ్యూచర్ లోని చాలా రకాల మనుషులు చాలా రకాలుగా అంటారు, వారికి ప్రూఫ్ కోసమని ఇక్కడ నిరాకారవాదులు వారు కూడా ఏం బలోపేతంగా వాళ్ళు చెప్తారు, చాలా దృఢంగా చెప్తారు. ఏంటంటే ఎవరైతే మనందరికీ సృష్టించారో సృష్టికర్తకి రూపం అనేది లేదు అని అంటారు. కానీ అది రాంగ్. ఆకారం అనేది ఉన్నది. మానవులకి ఏ ఆకారం ఉన్నదో అదే ఆకారం. యాక్చువల్గా చెప్పాలంటే మానవులకి ఏ ఆకారం అనేది కూడా చెప్పేది రాంగ్. కృష్ణుడికి ఏ ఆకారం ఏదైతే ఉన్నదో అదే ఆకారం మానవులకు అందరికీ వచ్చింది. కానీ మనం అది చాలా మంది అర్థం చేసుకోలేం కాబట్టి మనకుండే ఆకారమే కృష్ణుడికి కూడా ఉంటుంది. కానీ నవ యవ్వనం చ, ఎప్పటికీ ఆ రూపం అనేది మారదు, ఎప్పటికీ ఒకే రూపంలో ఉంటారు. సో అది చేంజ్ ఇన్ రిలేషన్షిప్ బిట్వీన్ కృష్ణ అండ్ అర్జున. సో ఈ రిలేషన్షిప్ అనేది కృష్ణుడికి అర్జునుడికి మాటి మాటికి మారుతూ ఉన్నది. మీరు అబ్జర్వ్ చేసినట్టయితే అసలు యుద్ధం సంబంధం లేనప్పుడు కృష్ణుడు ఏంటి అని అంటే అర్జునుడికి ఆప్తమిత్రుడు. ఎప్పుడు ఆపద వచ్చినా సరే కూడా కృష్ణుడు వచ్చి కాపాడడం అనేది జరుగుతూ ఉన్నింది. వారికి ఎప్పుడైతే అరణ్యవాసం చేయాల్సింది వచ్చిందో అప్పుడు కృష్ణుడే చెప్పారు ఎక్కడికి వెళ్ళాలి అని. ఎప్పుడైతే వారికి అజ్ఞాతవాసం చేయాలో అప్పుడు కూడా కృష్ణుడే వచ్చి చెప్పారు ఎలా వెళ్ళాలి ఎక్కడికి వెళ్ళాలి అని. ఎప్పుడైతే లాక్షాగ్రహం కాల్ చేస్తున్నో అప్పుడు కృష్ణుడు వచ్చారు. మళ్ళీ అరణ్యవాసం అప్పుడు దూర్వాసముని వచ్చినప్పుడు అప్పుడు కృష్ణుడే వచ్చారు. ఈ రకంగా ప్రతి ఇన్స్టెన్స్ లోని కృష్ణుడు ఒక సఖాలాగా, ఒక ఆపద్ బాంధవుడిలాగా వచ్చారు, వారికి సహాయం చేస్తున్నారు. వారి దృష్టిలోనేమంటే కృష్ణుడు ఒక ఆప్తమిత్రుడు, ఎప్పుడు మనకి కష్టం వచ్చినప్పుడు మాత్రం సహాయం చేస్తూ ఉంటారని. దాని తర్వాత యుద్ధము మొదలవ్వక ముందు ఎప్పుడైతే కృష్ణుడి దగ్గరికి యాచన కోసం వెళ్తారో అప్పుడు కృష్ణుడిని ఫస్ట్ పంపిస్తారు. అప్పుడు కృష్ణుడు ఒక దూతలాగా వస్తారు, శాంతి దూతలాగా. సో అక్కడ ఒక రకమైన రిలేషన్షిప్. ధృతరాష్ట్ర వారి దగ్గర, దుర్యోధనుల వారి దగ్గర అతను ఒక శాంతదూతలాగా వస్తారు కృష్ణుడు. అప్పుడు ఒక రకమైన రిలేషన్షిప్. అప్పుడేమంటే పొలిటికల్ రిలేషన్షిప్. మీరు మా వంతు వెళ్ళి అక్కడ వారికి మా ప్రస్తావన పెట్టండి అని. అది అయిపోయినాక మళ్ళీ యుద్ధం ఇంకెప్పుడైతే ఇంకా నిశ్చయం అయిపోయిందో యుద్ధం బిగిన్ అవుతుంది అని, అప్పుడు అర్జునుడు ఇతర పాండవులు కలిసి కృష్ణుని దీనికోసమని అక్కడ యాచిచ్చే దానికోసం వెళ్తారు, మాకు మీరు రావాలి అని. కృష్ణుడు చెప్తారు నేనైతే అస్త్రాలు ఏది ముట్టుకోను, యుద్ధంలో నేను కేవలం నామమాత్రపుగా వస్తాను నేను అని చెప్పాను. సో అక్కడ ఒక రకమైన రిలేషన్షిప్, అక్కడ యాచన కోసం వెళ్ళినట్టుగా ఆ రిలేషన్షిప్. సరే ఫైనల్లీ కృష్ణుడు అర్జునుడితో పాటు రథ సారథిగా వచ్చేదానికి ఒప్పుకుంటారు. అక్కడేంటి అని అంటే కృష్ణుడు అర్జునుడికి రథ సారథిగా ఆ రకంగా రిలేషన్షిప్. అక్కడ ఏంటంటే అర్జునుడు కృష్ణుడికి మార్గనిర్దేశం ఇస్తూ ఉంటారు, ఇదిగో ఇలా వెళ్ళు, అక్కడ తీసుకెళ్ళు, రథాన్ని ఉభయ సేనల మధ్యలోకి వెళ్ళి పట్టుకెళ్ళు. అప్పటిదాకా ఎవరక్కడ ఇది అంటే డైరెక్షన్ చూపించేది, దిశానిర్దేశం ఇచ్చేది ఎవరు అంటే అర్జునుడు, కృష్ణుడు కాదు. కృష్ణుడు అసలు నోరు మెదపలేదు.
ఎక్కడ పట్టుకెళ్ళమంటారు? ఉభయ సేనల మధ్యలోకి పట్టుకెళ్ళు ఓ కృష్ణ అంటే, సరే చిత్తము, మీరెలా చెప్తే అలాగే అని ఉభయ సేనల మధ్యలోకి పట్టుకెళ్ళారు. అక్కడ ఎప్పుడైతే అర్జునుడు తన స్వజనుల్ని చూశారో హృదయం ద్రవించింది. ఆయన ఏడుపు మొదలెట్టారు. చేతులు ఎంత కంపిస్తున్నాయంటే చేతి నుంచి గాంధీవం జారిపోయింది. హృదయ దౌర్బల్యం వల్ల ఆయన అక్కడ నిల్చోలేకపోయారు. సో ఈ రకంగా కృష్ణుణ్ణి అప్పుడు ఒక గురువులాగా భావిస్తారు. నేను మీకు శిష్యుణ్ణి, కార్పణ్య దోషం వల్ల నాకు ఈ రకంగా అవుతోంది, సో దయచేసి నాకు మీరు దిశానిర్దేశం మీరే ఇవ్వండి అని అప్పుడు ఆయన వేడుకున్నప్పుడు, అప్పుడు వెంటనే కృష్ణుడు అర్జునుడికి ఒక గురువులాగా అతను రోల్స్ అజ్యూమ్ చేస్తారు. అంటే దీన్ని బట్టి మనం ఒకటి అర్థం చేసుకోవాల్సింది ఏమంటే, భక్తుడు ఏ రకంగా భగవంతుడిని చూడాలని అనుకుంటారో భగవంతుడు భక్తుడి ఆనందం కోసం అని వెంటనే ఆ రోల్ యాక్ట్ చేస్తారు. ఇప్పుడు చూడండి, పెద్ద పెద్ద కంపెనీల్లోని CEO ఉండొచ్చు, పెద్ద పెద్ద పొజిషన్స్ లో ఉండొచ్చు, ఏదైనా ఉండొచ్చు. కానీ తన కొడుకో కూతురో అతను ఆఫీస్ నుంచి ఇంటికి రాగానే, డాడీ నువ్వు గుర్రం లాగవు, నేను నీ మీద కూర్చుంటాను, నువ్వు ఏనుగు ఇప్పుడు కూర్చో అనగానే ఆ రకంగానే అయిపోతారు తండ్రి. పిల్లల్ని వీపు మీద ఎక్కించుకుంటారు. అంతేగాని నన్నేమనుకున్నావు, నేను ఒక కంపెనీకి CEOని లేకపోతే మేనేజింగ్ డైరెక్టర్ని, పెద్ద పొజిషన్ లో ఉన్నవాడిని అన్నట్టుగా పిల్లల ముందు ఆ రకంగా చెప్పరు. కానీ అదే వాళ్ళ ఎంప్లాయీస్ ముందు ఎవరైనా ఎక్కువ తక్కువ మాట్లాడేదానికి ఆలోచించినా ప్రయత్నించినా సరే కూడా వారికి చాలా చాలా విపరీతమైన పరిణామాలు వారు అనుభవించవలసి ఉంటుంది. కానీ అదే పిల్లలైతే ఆ రకంగా ఉండదు. ఏం చెప్పినా సరే కూడా వాళ్ళు వింటారు. నువ్వు మాట్లాడొద్దు, కామ్గా కూర్చో అంటే కామ్గా కూర్చుంటారు తండ్రి. సో అది భక్తుడికి భగవంతునికి మధ్య ఉండే రిలేషన్షిప్ ఆ రకంగా. సో ఈ రకంగా అర్జునుణ్ణి కృష్ణుడు అతను కాపాడుకుంటూ అతనికి గీతా బోధన చేస్తూ వచ్చారు. గీతా బోధన ఎప్పుడైతే అవుతూ ఉన్నిందో అర్జునుడు మధ్యలోని అతను అడిగారు, మీరు ఇది చెప్పారు కదా మీవి, స్వామి నాకు దయచేసి అది చూపించగలరా, ఒకవేళ మీకు అనిపిస్తే నేను దానికి అర్హుణ్ణి అని, ఆ విశ్వరూపాన్ని నాకు కూడా చూపించగలరా అని. కేవలం అర్జునుడు అడిగినంత మేరకి వెంటనే ఆ విశ్వరూపాన్ని, కానీ ముందే వార్నింగ్ ఇచ్చారు, నీకు రాబోయేది మాత్రం మామూలుగా ఉండదు, అనంత సాగరంలాగా నీకు ఒకదాని వెనకాతల ఒకటి కెరటాలు వచ్చినట్టుగా ఆ రకంగా నీకు నేను విశ్వరూప సందర్శనాన్ని చూపించబోతున్నాను. దాన్ని చూసి నువ్వు తట్టుకోగలను అని అంటేనే దాన్ని చూడు, అదర్వైజ్ దాంట్లోని నీకు మాత్రం నేను ముందే చెప్పేస్తున్నాను, నీకు అంత ఈజీగా అంత హ్యాపీగా ఉన్నట్టుగా అయితే ఉండదు నీకు అని ముందే చెప్పారు. సో ఈ రకంగా చెప్పిన తర్వాత దానికి అప్పుడు కృష్ణుడు చెప్పారు దానికోసం అని ఏంటంటే, పశ్యమే పార్థ రూపాని శతసోస్త సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. ఎన్నో ఎన్నో రంగులు వస్తాయి, ఎన్నో ఎన్నో వర్ణాలు కనిపిస్తాయి, నీకు ఒక అనంతమైన సాగరం లాగా నీకు అది కనిపిస్తుంది. దానన్నిటిని తట్టుకునే దానికి నువ్వు రెడీగా ఉంటేనే చెప్పు, నీకు అది చూపిస్తాను అని. అర్జునుడు రెడీ అవుతారు, సరే అని. సో అప్పుడు అర్జునుడికి ఆ దివ్య దృష్టిని ఇస్తారు భగవంతుడు. ఇచ్చి, నీకు ఇప్పుడు నేను ఆ దివ్య దృష్టిని ప్రసాదిస్తున్నాను, ఈ కృప వల్ల నువ్వు అన్ని రకముల ఇది దివ్య దృష్టిని వల్ల నీకు విశ్వరూపాన్ని నువ్వు చూడగలవు అని అంటారు. సో ఈ రకంగా అర్జునుడికి అది చూపించారు. సో అక్కడేంటి అని అంటే, ఎప్పుడైతే కృష్ణుడు ఆ రూపంలోని అర్జునుడు చూస్తారో అప్పుడు అర్జునుడు ఒళ్ళు కంపించిపోతుంది. సో ఫైనల్ గా కృష్ణుడు చెప్తారు, నువ్వు నా చేతిలోని ఒక ఇన్స్ట్రుమెంట్, కేవలం ఒక నిమిత్త మాత్రుడుగా అయిపో, నువ్వు అన్ని కూడా దానివల్ల రాబోయే ఫలితాలన్నిటినీ కూడా నేను నీ కోసం చేసి పెట్టాను, కానీ పేరు మాత్రం నీది ఉంటుంది, తీసుకో అని అన్నారు. సో ఇక్కడంతా ఇది మనం చూసాం, అర్జునాస్ రిక్వెస్ట్. నెక్స్ట్ సంజయాస్ డిస్క్రిప్షన్ ఆఫ్ విశ్వరూప. ఎందుకు సంజయుడు వారు మధ్యలో వచ్చారు అని అంటే, ఒకటి సంజయుల వారికి ఆ విశ్వరూపం అయితే వారు కూడా వీక్షించగలిచే శక్తి
ఆ దివ్య దృష్టి వారికి కూడా ప్రసాదించబడ్డది. కానీ అది కూడా కృష్ణుడి ద్వారా కాదు, అతనికి వచ్చింది ఎవరి వల్ల అంటే కృష్ణ ద్వైపాయన వ్యాస మహర్షి వల్ల. సో ఆ రకంగా అతను కూడా చూశారు. అతను చూసినది ధృవీకరిస్తున్నారు పక్కనుండే ఇతను ధృతరాష్ట్రుల వారు, ఎస్ కరెక్టే అని. సో ఈ రకంగా సంజయుల వారు అక్కడ చెప్తున్నారన్నమాట, కాల రూపముగా అతను కృష్ణుడు కనిపిస్తున్నారు, చాలా భయంకరాతి భయంకరంగా కనిపిస్తున్నారు అని. సో ఇక్కడ కృష్ణుడు మళ్ళీ చెప్పారు అర్జునుడికి, నువ్వు నా చేతిలోని ఒక నిమిత్త మాత్రుడైపోవని. నెక్స్ట్ అర్జునుడి ప్రేయర్స్, ఇవి చాలా చాలా ఇంపార్టెంట్. ఈ అర్జున ప్రేయర్స్ ఎందుకు ఇంపార్టెంట్ అంటే, అర్జునుల వారికి ఎప్పుడైతే సంపూర్ణంగా తెలిసిందో, కృష్ణుడు సంపూర్ణంగా నాకు తెలుసు అని అనుకున్నారు అర్జునుడు, కానీ సంపూర్ణంగా తెలియలేదు. సంపూర్ణంగా తెలుసుంటే అర్జునుడు క్షమాయాచన కోరేవారు కాదు, నేను తప్పు అని అడిగేవారు కాదు. తెలిసిన వారు తప్పులే చేయలేరు. కానీ భగవంతుడే చెప్పేశాడు, సంపూర్ణంగా ఎవరికి నేను తెలియదు, విదుర్ధ దానవ, దేవతలకే దానవులకే నేను తెలియదు, ఇంకా మామూలుగా తెలుస్తాను. కాబట్టి తప్పులు చేయడం అనేది సహజం, కానీ మార్గంలోనే ఉండాలి. అండ్ శ్రవణం అనేది చేయాలి. శ్రవణం చేస్తూ భక్తి మార్గంలోనే ఉండాలి. అంటే శ్రవణం ఫస్ట్, నెక్స్ట్ భగవంతుడి నుంచి అతను మనకి గురువు వారు ఇచ్చిన ఇన్స్ట్రక్షన్ లైక్ 16 రెగ్యులేటివ్ ప్రిన్సిపల్స్. ఈ రకంగా చేసినంత దాకా మనం భగవంతుని గురించి తెలుసుకుంటాము. కానీ మోర్ ఇంపార్టెంట్ కడియము ఏది అని అంటే లాస్ట్ది, భగవంతుని కోసం అనేసరి మనం భక్తి సేవ చేయడం. అందుకోసం శ్రీల ప్రభుపాదుల వారిని చూడండి, ఎక్కడైనా సరే కూడా భక్తి అని చెప్పలేదు, కేవలం భక్తి అని ఉంటే మాత్రం, ఎవరైతే కేవలం జపం చేస్తున్నాను, రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటిస్తున్నాను, కేవలం శ్రవణం చేస్తాను, నేను సర్వీస్ నేను చెయ్యలేను, లేక నాకు వల్ల కాదు ఉన్నవారు ఏదో ఒక రోజు వారు మళ్ళీ నార్మల్ దీంట్లోనే పడిపోతారు. వారు మళ్ళీ ఒక భక్తుడు అయిపోయేదానికి చాలా చాలా సారి ఈ రకంగా ఎవరెవరో కాదు, ఇలా ప్రభుపాదుల వారి దగ్గర అయిన డివోటీస్ ఎవరైతే కేవలం వారు శ్రవణం చేస్తున్న ఈ మూడిట్లోంచి ఏ ఒక్క మిస్ అయినా సరే కూడా, ఏ ఒక్క లింక్ మిస్ అయినా కూడా వారు మళ్ళీ మెటీరియల్ ప్లాట్ఫామ్ లో పడిపోతారు. శ్రవణం ఒకటి, వాళ్ళు ఇది జపము అండ్ 4 రెగ్యులర్ ప్రిన్సిపల్స్. మూడోది సర్వీస్. సర్వీస్ అనేది వారికి ఇష్టమైనది కాదు, గురువు ద్వారా ఇన్స్ట్రక్ట్ అయినది. గురువు ఒకవేళ డైరెక్ట్ గా మనకి దే గురువు లేరు అని అంటే శిక్షా గురు. శిక్షా గురు మనందరికి ఎవరు అని అంటే నామనిష్టా ప్రభు. సో నామనిష్టా ప్రభు ఏదైతే ఇన్స్ట్రక్షన్స్ మనకి కారంగా మనం అండ్ ఇచ్చే ఇన్స్ట్రక్షన్స్ ఎలా ఉంటాయి, నా వచ్చిన కాళ్ళను వస్తాయి, లేకపోయిందా మీరు ఇంత ఇవ్వాల్సిందే అని వాళ్ళ ఇన్స్ట్రక్షన్స్. వాళ్ళు ఇచ్చే ఇన్స్ట్రక్షన్స్ అన్ని కూడా టెంపుల్ కి బెనిఫిట్ అయ్యేలాంటివి, అండ్ అది కూడా మనకి ఇబ్బంది కలిగి టెంపుల్ కి బెనిఫిట్ అయ్యేలా. మన వల్ల ఏ సహాయం అవుతుందో, ఎవరికి వచ్చి డబ్బులు మీరు ఇంత ఇవ్వాలి అని ఎప్పుడు చెప్పలేదు టెంపుల్ తోటి. మీరు సేవ చేయగలిగితే చేయండి, లేదు ఇంకో చెప్తారు, అది కాదు. మూడోది మనకి ఏ రకంగా అయితే 12వ అధ్యాయంలోని కృష్ణుడు మనకు ఆప్షన్, ఆ రకంగానే ఎక్కువ మనకు ఆప్షన్స్ ఉంటాయి. ఏదో ఒక సేవ చేయండి, లేదంటే మీరు టీచ్ అవ్వండి. మీరు ఒక 10 మందికో 5గురికో 2 మందికో 2కో, లేదంటే కనీసం ఒకరైనా మీరు వాళ్ళకి టీచ్ కావాల్సిన ఇవన్నీ కూడా మెటీరియల్ అన్ని ఇస్తాం. లేదు మీ వల్ల టీచింగ్ చేయలేరు, నా వల్ల రాదు అని అంటే నో ప్రాబ్లం, మీరు కనీసం వాలంటీర్ అవ్వండి. ఇప్పుడు శారదా మాతాజీ, ఇంకా రామకృష్ణ ప్రభు, బృందా మాతాజీ వాళ్ళు చేస్తున్నది కూడా టీచింగ్ చేస్తూ ఉండొచ్చు, అట్ ది సేమ్ థింగ్ కూడా చేస్తున్నారు. ఏది గొప్పది ఏది తక్కువ అంటే ఏది తక్కువ కాదు. కృష్ణుడు కూడా చేసినా సరే కూడా స్వల్పమప్యస్య ధర్మస్య త్రాయతే. సో ఇప్పుడు ISKCON మంగళూరు వారికి ఏంటి అని అంటే, కొత్తగా అడ్వర్టైజ్మెంట్ చేస్తుంటే కొత్తగా డివోటీస్ రావటం లేదు. డివోటీస్ ని పరిరక్షము చాలా చాలా ఇంపార్టెంట్. అండ్ అట్ ది సేమ్ టైం ఇది టెంపుల్ కోసం అని ఇచ్చడం. కానీ అట్ ది సేమ్ టైం మనం ఆలోచించమనంటే, ఆ భక్తుల దృష్టిలోని వస్తున్నారు, ఏదో వింటున్నారు, కొంతకాలం వింటారు, వాళ్ళకి ఇంట్రెస్టింగ్ అనిపించకపోయేసరికి వెళ్ళిపోతారు. వారికి ఎవరో ఒకరు కాల్ చేసి
మీరు రండి దయచేసి క్లాస్ అటెండ్ అవ్వండి అని వాళ్ళు పర్సనల్ గా ఎవరైనా మాట్లాడితే మీ వల్ల రెగ్యులర్ గా అటెండ్ అయ్యేదానికి అవకాశం ఉంది. అట్ ది సేమ్ టైం మీకు ఆ ప్రెషర్ కూడా లేదు. కంపల్సరీగా 20 మందికి కాల్ 30 మందికి కాల్ చేయాలని లేదు. మీరు ఇద్దరికే కాల్ చేయాలి, ఇద్దరు నెంబర్ తీసుకోండి. 5గురికి కాల్ చేయగారు 5గురు నెంబర్ తీసుకోండి. 10 మందికే కాల్ చేయగారు 10 మందిదే నెంబర్ తీసుకోండి. కాల్ చేయగారు ఒకళ్ళదే నెంబర్ తీసుకోండి. ఏదో ఒకటి సర్వీస్. అందుకోసమే దాన్ని డివోషనల్ సర్వీస్ అన్నారు బదులు భక్తియుక్త సేవ, భక్తి అని ఎక్కడా చెప్పలేదు. ఎందుకంటే ఈ 3 పిల్లర్స్, వీటి మూడిట్లోంచి ఏ ఒక్కటి చేయగా ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం ఎమోషన్ అనేది 0 స్థాయికి మళ్ళీ పడిపోతుంది. మళ్ళీ పడిపోయింది అంటే మళ్ళీ ఎన్నో కోట్ల తర్వాతే మనం చెప్పుకుంటాము. ఆ రకంగా కాకుండా కోట్ల జన్మ పోవచ్చు, కానీ జన్మలైనా కనీసం పడుతుంది. ఈ జన్మలో అయితే కాకుండా పోవచ్చు. కాబట్టి మనం కేర్ తీసుకోవాల్సింది ఏంటి అని అంటే, మనం కిందకి దిగజారకుండా వీలైనంత దాకా మనం ఈ మూడింటిని కూడా ఫాలో అయ్యేలా మనం చూసుకోవాలి. సో కృష్ణాస్ ఇన్స్ట్రక్షన్స్, నెక్స్ట్ అర్జునాస్ ప్రేయర్స్, నెక్స్ట్ అవర్ డివోటీస్ సీ కృష్ణ టు ఆన్ ఫార్మ్. సో భక్తులు కృష్ణుడి ఆ ద్విభుజాకారమైన రూపాన్ని వారు చూసేదానికి ఇష్టపడతారు. The trembling Arjuna offered obeisances with folded hands again and again. సో ఇప్పుడు ఈ రూపాన్ని చూసిన ఆ అర్జునుడికి ఒళ్ళు కంపించిపోతోంది. ఎందుకు కంపించిపోతోంది అని అంటే, అక్కడ ఇంకా తట్టుకోలేకపోతున్నారు అర్జునుడు ఆ రూపాన్ని. చాలా చాలా భయంకరాతి భయంకరంగా ఉన్నది. ఎందుకు అంటే భగవంతుడు చెప్పేశారు అక్కడ, కాలోస్మి లోకాక్షయక ప్రవృద్ధో లోకాన్ సమర్థతుం ఇహ ప్రవృత్త ఋత్వేపి త్వాం న భవిష్యంతి సర్వే వివస్థిత ప్రత్యనికేషు యోద్ధా. కాలరూపం నేను, ఎవరైతే భక్తిలోని ఉండరో వారికి నేను కాలరూపాన్ని అని చెప్పారు. కాబట్టి ఆ కాలరూపం ఎప్పుడైతే కృష్ణుడిది చూశారో అర్జునుడు, అతనికి మాత్రం భయకంపితులైపోయారు. ఈ రకంగా అతను 2 చేతులు పెట్టుకొని అతను భగవంతునికి నమస్కారం పెడుతూ ఆయన ప్రార్థిస్తున్నారు. Arjuna became bewildered in wonder. Thus he began to offer his respectful obeisances to Krishna again and again. And with flattered voice, he began to pray, not as a friend, but as a devotee in wonder. ఇప్పటిదాకా కూడా ఇంతకు ముందు అర్జునుడు నమస్కారం పెట్టారు. మొదటిసారి అర్జునుడు ఎప్పుడైతే నమస్కారం పెట్టారో అప్పుడు చెప్పింది ఏం చెప్పారు? కార్పణ్య దోష అని చెప్పనన్నారు. నాకు కార్పణ్య దోషం చుట్టుకున్నది, నేను మీకు శిష్యస్తేహం మాం త్వాం ప్రపన్నం, నేను మీకు శిష్యుడిని అవుతున్నానన్న ఇప్పుడు ఒక నమస్కారం పెట్టారు. దాని తర్వాత చెప్పారు, మీరు ఏది చెప్పినా సరే కూడా నేను దాన్ని నమ్ముతున్నాను. ఎందుకంటే అహుస్వాం ఋషయ సర్వే దేవఋషి నారదస్తథ అసీతో దేవలో వ్యాసో స్వయం చైవ భవిష్యమే. గొప్ప గొప్ప ఋషులు మునులు చెప్పారు, ఇప్పుడు మీరు కూడా నాకు స్వయాన చెప్పారు, కాబట్టి నేను మీరు చెప్పేదంతా నమ్ముతున్నాను. మళ్ళీ నమస్కారం పెట్టారు. మీరు చెప్తున్న అన్ని కూడా నాకు వినేదానికి శ్రవణానందంగా ఉన్నది, ఇంకా ఇంకా చెప్తూ ఉండండి అన్నారు. అప్పుడు మళ్ళీ నమస్కారం పెట్టారు. కానీ ఈసారి పెట్టిన నమస్కారం మిగతా సార్లు పెట్టిన నమస్కారానికి చాలా తేడా ఉన్నది. ఈసారి అతను కృష్ణుడి యొక్క ఆ భయంకరాతి భయంకరమైన రూపాన్ని కూడా చూశారు. కృష్ణుడి యొక్క శ్యామ సుందర ద్విభుజాకారమైన ఆ కందప్ప కోటి కమనీయ విశేష రూపాన్ని చూశారు. ఇప్పటిదాకా అందంగా ఉన్నారు కృష్ణుడు, అద్భుతంగా ఉన్నారు. కానీ ఆ అందం నుంచి ఎప్పుడు అద్భుతంగా మారారో కూడా తెలియలేదు. ఆ అందం బ్యూటీ వెనకాతలు ఉండే ఆ బీస్ట్ చూశారు. సో ఎంత దారుణంగా కాల గర్భంలోనే అందరూ కలిసిపోతున్నారు. ఆ కాలాన్ని నేను అని చెప్పని భగవంతుడు చెప్పిన దాన్ని అది వినేదానికి చూసేదానికి భయంకరాతి భయంకరంగా ఉన్నది. ఈసారి మాత్రం ఆశ్చర్యంతో నమస్కారం పెట్టారు. ఇప్పుడు ఆశ్చర్యం, ఎంత ఆశ్చర్యం కలిగింది అని అంటే, ఇప్పుడు మనం అతని మాటల్లోనే విందాం. థింకింగ్ ఆఫ్ యూ as my friend, I have rashly addressed, oh Krishna, oh Yadava, oh Sakha, not knowing your glories, please forgive whatever I may have done in madness
ఆర్ ఇన్ లవ్. ఓ గోవింద, నేను మీరెవరో తెలియకుండా ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అనేసని నేను మిమ్మల్ని చాలా పరాకుగా నేను మిమ్మల్ని పిలిచాను. నేను ఇది పిచ్చితోనైనా చేసుండొచ్చు, లేకపోయిందా నేను ప్రేమతోనైనా చేసుండొచ్చు. నిజం చెప్పాలంటే మనం కూడా ఎప్పుడైతే గోలోకానికి వెళ్తామో మనది కూడా అర్జునుడు విశ్వరూపాన్ని చూసిన అర్జునుడు లాంటి పొజిషనే ఉంటుంది. ఓ గోవింద, ఓ కేశవ, మాధవ, నారాయణ, నేను తెలియకుండా నేను మీ నామాన్ని హరే కృష్ణ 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 రామ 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 హరే హరే అనుకుంటూ కొన్నిసార్లు పడుకుంటూ జపం చేశాను, కొన్నిసార్లు కూర్చుంటూ జపం చేశాను, కొన్నిసార్లు నిల్చుంటూ జపం చేశాను, కొన్నిసార్లు ఎవరో మిత్రులతో మాట్లాడుతూ జపం చేశాను, కొన్నిసార్లు ఏదో పుస్తకం చదువుతూ జపం చేశాను, కొన్నిసార్లు టీవీ చూస్తూ జపం చేశాను, కొన్నిసార్లు కాదు అబద్ధం ఎందుకు చెప్పే స్వామి, మీకు తెలియకుండా ఉండదు, మొబైల్ చూస్తూ చాలాసార్లు నేను జపం చేశాను. ఈ రకంగా ఫోకస్ అనేది లేకుండా జపం చేశాను. అర్జునుడు చెప్పినట్టుగా ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా, ఒరిజినల్ రిలేషన్షిప్ అనేది తెలియకుండా ఈ మహామంత్రం విన్నా చాలాసార్లు. అసీతో దేవల వ్యాసో స్వయం చైవ బ్రవీమి అన్నట్టుగానే ఈ రకంగా నాకు టెంపుల్ ప్రెసిడెంట్ చెప్పారు, కృష్ణుడు దేవాది దేవుడు అని. హరే కృష్ణ మహామంత్రం ఈ లోకం నుంచి వచ్చిన మంత్రం కాదు అని. అలాగే అప్పుడప్పుడు వచ్చే సీనియర్ వైష్ణవాస్ ఆదివారం పూట అతుల్ కృష్ణ ప్రభు, అటువంటి వారు గొప్ప గొప్ప వారందరూ కూడా చెప్తూ ఉంటారు, కృష్ణుడు దేవాది దేవుడు, జపం చేసేటప్పుడు చాలా జాగ్రత్తగా. ఇది మీకే చెప్పలేదు, నాకు నేను చెప్పుకుంటున్నాను యాక్చువల్గా. సో ఈ రకంగా ఎంతో మంది గొప్ప గొప్ప వాళ్ళు వచ్చి చెప్పారు. స్వయం చైవ బ్రవీమి, భగవద్గీతలో మీరు చెప్పారు. ఆఖరి చైతన్య చరితామృతం అయితే ప్రతి రోజు సాయంత్రం జరుగుతూ ఉంటుందో దాంట్లోని చైతన్య మహాప్రభు కూడా చెప్తూ, నాయన జపం చేసేటప్పుడు మాత్రం ఒళ్ళు దగ్గర పెట్టుకొని చెయ్యి, చాలా జాగ్రత్తగా చెయ్యి, భక్తిపూర్వకంగా చెయ్యాలి. ఇంతమంది చెప్పినా సరే కూడా నేనేం చేశాను, ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అన్నట్టుగానే జపం చేశాను. ఎందువల్ల చేశాను అలాగా? ప్లీజ్ ఫర్గివ్ వాట్ ఎవర్ ఐ మే హావ్ డన్ ఇన్ మ్యాడ్నెస్ ఆర్ ఇన్ లవ్. అర్జునుడు చెప్పింది నేను పిచ్చితోనో లేక ప్రేమతోనో చేశానని. అర్జునుడి యొక్క ప్రేమ తెలుసు అందరికీ కృష్ణుడి గురించి. పాదాల దగ్గర వెళ్ళి కూర్చున్నారు, మిత్రుడు అని తెలిసినప్పటికి కూడా. ఆయన ఈ రకంగా కృష్ణుడు దేవాది దేవుడు అనే విషయాన్ని తెలుసుకోక ముందు, అతని యొక్క ఈ విరాట రూపాన్ని చూడక ముందే వెళ్ళి అర్జునుడి పాదాలు దగ్గర కూర్చున్నారు కృష్ణుడికి. కానీ మనకు ఆ రకంగా లేదు. మనం ఏంటి అని అంటే మనకి ఏంటి అని అంటే భౌతికమైన సాంసారికమైన సుఖాలు కావాలి, లేకపోతే వద్దని అనుకున్నా సరే కూడా స్టిల్ కృష్ణుడి మీద పూర్తి దృఢ నిశ్చయము, దృఢ వ్రత అనేది కాకుండా మనం ఆ రకంగా చేయాలి. కాబట్టి సంభవం నేను తప్పు చేస్తాను స్వామి, కానీ నా తప్పులని అన్నింటినీ కూడా దయచేసి మన్నించండి. నేను తెలియకుండా చేసిన తప్పులు, అది మూర్ఖంగా చేసిన తప్పులు, తెలియకుండా కూడా కాదు మూర్ఖంగా చేసిన తప్పులు. అందుకోసం ఇక్కడ అర్జునుడు కూడా ఎక్కడ కూడా తెలియకుండా అన్నోయింగ్ నేను ఇది చేసింది అనేసి ఎక్కడ చెప్పలేదు. ఐ మే హ్యావ్ డన్ ఇన్ మ్యాడ్నెస్ ఆర్ ఇన్ లవ్, మూర్ఖతోనైనా లేక ప్రేమతోనో నేను చేసి ఉండొచ్చు అని ఎగ్జాక్ట్ గా చెప్పలేకపోతున్నారు. ఎందుకంటే తడబడిపోతుంది మాటలు. మళ్ళీ హృదయ దౌర్బల్యం అనేది అతనికి ఆవహించింది. సో ఆ రకంగా మనం కూడా ఎప్పుడైతే గోలోకానికి వెళ్తామో ఆ గోలోకానికి అడుగడుగు మనం చూసేది ఆ ఐశ్వర్యము, కృష్ణుడి యొక్క ఆ ఆధిపత్యం అంతా చూస్తాం మనం. తన దాసానుదాసులు కూడా చాలా చాలా గంభీరంగా ఉంటారు వారు. వారి జపము, వారి భక్తి అప్పుడు అనిపిస్తుంది, అసలు నేను చేసిన జపం అసలు ఏమాత్రం పనికి వస్తుందా? వీరందరినీ చూస్తుంటే అసలు నేను ఇక్కడికి ఒక డిస్క్వాలిఫైడ్ పర్సన్ వచ్చినట్టుగా అనిపిస్తుంది నాకు. నేను ఏ రకంగా క్వాలిఫై అయ్యాను అన్నట్టుగా అనిపిస్తుంది. కనీసం ఒక్క రోజు, ఒక్క పూట, కనీసం ఒక్క మాల్ కూడా నేను అటెంటివ్గా జపం చేయలేదు. ఏ రకంగా వచ్చాను నేను ఇక్కడికి? నన్ను ఎవరు అసలు క్వాలిఫై చేసి పంపించారు? ఒక్క ఛాన్స్ మళ్ళీ ఇవ్వండి, మళ్ళీ భూలోకాను, మళ్ళీ ఒక రోజుకి 16 మాలలు చొప్పున ఈసారి కంప్లీట్ టెన్షన్ పెయింటింగ్ చేసుకొని వస్తాను అని ఈ రకంగా అనిపిస్తూ ఉంటుంది. అవుట్ ఆఫ్ మ్యాడ్నెస్ ఆర్ ఇన్ లవ్.
పిచ్చి వల్ల. తెలుసు నాకు, కానీ నేను కావాల్సి లేదు. దాన్ని ఏమంటారు? పిచ్చి అంటారు. ఆర్ కొన్నిసార్లు అతి ప్రేమతోని నేను ఏదో జపం చేసుకుంటూ ఈ సేవ చేయాలి, ఆ సేవ చేయాలి, వెళ్ళాలి, ఎక్కడికి వెళ్ళాలి, ఎలా స్టార్ట్ చేయాలి, ఆ ఆలోచనతో నేను జపం చేశాను. మీ గురించి ఆలోచించాను, కానీ నామం మీద కాదు నా ఫోకస్. కాబట్టి అది ప్రేమ అయి ఉండొచ్చు, లేక పిచ్చి అయి ఉండొచ్చు. అందుకోసం మ్యాడ్నెస్ అనే వర్డ్ ముందు తెచ్చారు, లవ్ అనేది తెచ్చారు. సో పిచ్చి వల్లనే అయి ఉంటుంది అది. ఒకవేళ పిచ్చి కాదు అని అంటే ప్రేమ అయి ఉంటుంది అది. సో ఈ రకంగా సంహౌ నేనైతే ప్రార్థనలు సరిగ్గా చేయలేదు. మిమ్మల్ని పేరు పెట్టి పిలిచాను. I have dishonored you many times, jesting as we lads lay on the same bed or sat or ate together. సో అక్కడ అర్జునుడు చెప్తున్నారు, నేను మిమ్మల్ని నిరాదరణ చేశాను ఎన్నో సార్లు, ఒక్కసారి కాదు. ఎప్పుడెప్పుడు? నేను విశ్రాంతి తీసుకుంటున్నప్పుడు, లేక మన ఇద్దరం ఒకే శయనం మీద ఉండేటప్పుడు, లేకపోయిందా కూర్చున్నప్పుడు, లేక ప్రసాదం స్వీకరిస్తున్నప్పుడు, sometimes alone and sometimes in front of many friends. కొన్నిసార్లు ఒంటరిగా ఉన్నప్పుడు, కొన్నిసార్లు ఎంతో మంది మిత్రగణంతో పాటు ఉండేటప్పుడు, ఓ ఇన్ఫాలబుల్ వన్, ఓ అచ్యుత, ప్లీజ్ ఎక్స్క్యూజ్ మీ ఫర్ ఆల్ దోస్ అఫెన్సెస్. సో ఇక్కడ మన పొజిషన్ మనం ఒకసారి ఆలోచించి చూద్దాం. చేసే ప్రార్థనలు మనకి ఏ రకంగా మనలాగే చెప్పుకుంటాం. నేను మిమ్మల్ని ఎన్నోసార్లు అవమానపరిచాను, జపం చేస్తున్నప్పుడు తీసుకోలేదు. ఓకేనా? హరే కృష్ణ. నా వాయిస్ వినిపిస్తుందా? వినిపిస్తుంది ప్రభుజీ. ఇప్పుడు ఓకేనా? ఓకే ప్రభుజీ. మీరు చెప్పేటప్పుడు కొద్దిగా అక్కడక్కడ లో బ్రేక్ వస్తుంది. సరే, నెక్స్ట్ టైం ఒకవేళ బ్రేక్ అవుతుందంటే చెప్పండి. సో ఇప్పుడు మన పరిస్థితిని మనం అర్జునుడి ప్లేస్ లో వేసుకొని చూద్దాం. గోలోకానికి వెళ్ళినప్పుడు, లేక కృష్ణుడి గురించి సంపూర్ణంగా ఎప్పుడు తెలుస్తుందంటే, కృష్ణుడి గురించి మనం ఒక ప్యూర్ డివోటీ దగ్గర వెళ్ళినప్పుడు, లేక కృష్ణుడి దగ్గరికే వెళ్ళినప్పుడు. మనం కూడా ఎలా చెప్తామంటే, నేను కొన్నిసార్లు ఇక్కడ అర్జునుడు చెప్తున్నారు లేయింగ్ ఆన్ ది సేమ్ బెడ్ అని. మనకు అక్కడ ఎలా ఉంటుంది అంటే, కొన్నిసార్లు నేను పడుకుంటూ మంచం మీద జపం ఆర్ సాట్ ఆర్ ఏట్ టుగెదర్. నేను ప్రసాదాన్ని ఎప్పుడైనా కొన్నిసార్లు నేను లేట్ అయిపోతుంది, బాగా ఆకలేస్తుంది అని చెప్పని శ్రీ విష్ణు శ్రీ విష్ణు శ్రీ విష్ణు అని 3 సార్లు చెప్పుకొని నేను మీకు పరిపూర్ణంగా నైవేద్యం పెట్టకుండా నేను దాన్ని స్వీకరించేశాను. సమ్టైమ్స్ అలోన్ అండ్ సమ్టైమ్స్ ఇన్ ఫ్రంట్ ఆఫ్ మెనీ ఫ్రెండ్స్. సో భగవద్గీత అనేది, లేకపోయినా శ్రీమద్ భాగవతం అనేది సాక్షాత్ ఉత్తమ శ్లోకే అంటే కృష్ణుడే అది. సో కృష్ణుడిని నేను కొన్నిసార్లు భాగవతం అనేది లేక భగవద్గీత అనేది వింటుండేటప్పుడు కూడా మంచం మీద ఫస్ట్ టైం కొన్నిసార్లు పడుకొని నేను వినుంటాను, పరాకుగా వినుంటాను. లేకపోయిందా జపం పరాగ్గా చేస్తుంటాను. లేకపోయిందా నాకు ఇచ్చిన కొన్ని సర్వీసెస్ ని నేను దాన్ని సరేలే ఇది ఒంటికి నాకు కొద్దిగా కష్టం అవుతుంది, లేకపోయిందా బహుశా నాకు ఇబ్బందికరంగా అవ్వచ్చేమో అనేసి నేను ఆ సర్వీసెస్ ని నేను తీసుకోలేదు. ఇటువంటివి ఓ అచ్యుత నేను చేసిన పాపాలే. కాబట్టి ఈ పాపాల నుంచి దయచేసి నన్ను మన్నించండి. ఇప్పుడు సంహౌ నేను మీ దగ్గరకు వచ్చేసాను. ఒకటి అర్థం చేసుకోండి, ఇక్కడ అర్జునుడు కృష్ణుడిని ఎందుకు క్షమాయాచన కోరుతున్నారు? తెలుసు అర్జునుడికి కృష్ణుడు అతనికి చేసిన పాపాలకు శిక్ష వేయటం లేదు, శిక్ష వల్ల ఇవంతా చూపించటం లేదు. కాకపోతే అతనికి ఒక చేతన అనేది వచ్చింది, అతను చేసిన పాపాలు క్షమించరాని పాపాలు. కానీ అది కూడా ఎవరి వ్యతిరేకంగా చేశారు అని అంటే దేవాది దేవుడికి వ్యతిరేకంగా చేశారు. కాబట్టి క్షమాయాచన కోరుతున్నారు. ఆయనకి ఆ బాధ అనేది ఉండకూడదు అని.
సో మనం కూడా ఆబ్వియస్లీ ఒకసారి గోలోకానికి వెళ్ళిపోయినాక స్టిల్ మన కళ్ళలోని అశ్రుధారాలు కారుతూ మనం భగవంతుని యొక్క పాదాల దగ్గర పడుతూ ఫస్ట్ కృష్ణుడి యొక్క పాదాల కంటే కూడా ముందు గురువు యొక్క పాదాల మీద పడి మనం క్షమాయాచన కోరాలి. ఎందుకంటే ఎన్నో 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 పాపాలు చేసినా సరే కూడా స్టిల్ మనం కేవలం గురువు మీద నమ్మకం పెట్టుకొని ఉన్నాం కాబట్టి గోలోకానికి పిలుచుకొని వెళ్ళారు. అక్కడ పాదాల మీద పడి గురువుకి క్షమాయాచన కోరుతూ కళ్ళల్లోని అశ్రుధారాలు కార్చుకుంటూ మనం ఈ రకంగా మనం చేసిన పాపాలను ఒక్కొక్కటి నెమరు వేసుకుంటూ ఇన్ని పాపాలు చేసినా సరే కూడా నన్ను తీసుకొని వచ్చేసరి మీరు ఇక్కడికి, సో నన్ను దయచేసి ఆ పాపాలన్నిటికీ నన్ను క్షమించండి అని చెప్పని, అందుకోసమే గుడికి వెళ్ళినప్పుడు ఎప్పుడైనా సరే కూడా చెంపలు వేసుకుంటారు. ఎందుకు అని అంటే ఎన్నో పాపాలు చేశాను, ఒక్కొక్క పాపం తలుచుకుంటూ ఉంటేనే నా మీద నాకే ఘృణ వేస్తుంది. కాకపోతే ఇన్ని పాపాలు చేసినా మీరేంటి అని అంటే ఒక ప్రేమపూరితమైన తండ్రిలాగా ఒక తల్లిలాగా మీరు క్షమించి నన్ను పిలుచుకొని వస్తున్నారు, కాబట్టి దయచేసి నన్ను క్షమించండి అని మనం కూడా అర్జునుడు ఏ రకంగా అయితే కృష్ణుడిని యాచిస్తున్నారో, ఏ రకంగా అయితే రిక్వెస్ట్ చేస్తున్నారో నేను చేసిన పాపాలకు నన్ను దయచేసి క్షమించండి అన్నట్టుగా మనం కూడా ఇంచుమించు అదే రకంగా మనం నమస్కారాలు పెట్టుకుంటూ మనం కోరుకుంటాం. సో ఎందుకు అలా చెప్తున్నారు అంటే భగవంతుడి గురించి సంపూర్ణంగా తెలియకుండా ఉన్న దాని వల్ల, నాట్ నోయింగ్ యువర్ గ్లోరీ, నీ గురించి సంపూర్ణంగా తెలియని దాని వల్ల హే కృష్ణ, హే యాదవ, హే సఖేతి అని మిమ్మల్ని సంబోధించాను అని. అర్జున did not know how many times he may have dishonored Krishna by addressing him, oh friend, oh Krishna, oh Yadava, etc. అర్జునుడికే గుర్తు లేదు ఎన్నిసార్లు ఇలా చేస్తుంటారో అని. అవమానపరిచినట్టుగా, లేకపోయిందా ఎగతాళి చేసినట్టుగా, తమాషా చేస్తున్నట్టుగా, ఆ రకంగా ఎన్నిసార్లు చేస్తుంటారో వితౌట్ ఎక్నాలజింగ్ హిజ్ ఆపులెన్స్. సో ఇది కృష్ణుడి గురించి సంపూర్ణంగా తెలుసుంటే మాత్రం ఇలా చేసేవారు కాదు, తెలియని దాని వల్ల ఆ రకంగా చేశారు. బట్ కృష్ణ ఇస్ సో కైండ్ అండ్ మెరిసిఫుల్ దట్ ఇన్ స్పైట్ ఆఫ్ సచ్ ఆపులెన్స్ he played with Arjuna as a friend. Such is the transcendental loving reciprocation between the devotee and the Lord. So ఒక భక్తునికి ఒక భగవంతుడికి మధ్యన ఇది రిలేషన్షిప్. భక్తుడు ఎన్ని తప్పులు చేసినా తెలియక చేశారు, దానివల్ల క్షమించేస్తారు. పిల్లలు తల్లి చిన్నప్పుడు పిల్లలు పుట్టగానే తల్లి ఒళ్ళో ఎత్తుకుంటారు. పిల్లలకు కూడా తెలియదు, గుండెల మీద తల్లిని తంతూ ఉంటారు. కానీ తల్లి దానికోసం అని కోపపడతారా? నా గుండెల మీద తంతాడా అని? లేదు, కాళ్ళు తీసి ముద్దు పెట్టుకుంటారు. సేమ్ భగవంతుడు కూడా అంతే. కానీ ఎప్పుడైతే తెలుస్తుందో పిల్లాడికి ఈ రకంగా నేను తల్లికి చిన్నప్పుడు నేను గుండెల మీద తన్నాను అనేసని ఎంతో బాధపడతారు. అదే రకంగా అర్జునుడు కూడా అదే రకంగా పిల్లోడు మాదిరిగా అర్జునుడు కూడా ఇప్పుడు బాధపడుతున్నారు. The relationship between the living entity and Krishna is fixed eternally. It cannot be forgotten, as we can see from the behavior of Arjuna. So అర్జునుడు కృష్ణుడికి మధ్యన ఉండే రిలేషన్షిప్ అనేది సిమిలర్ టు భక్తుడు భగవంతుడికి ఉండే రిలేషన్షిప్. అది ఎప్పటికీ ఒక రిలేషన్షిప్ అనేది ఉంటుంది, అది విడిపోని బంధం అది. కాబట్టి ఈ రకంగా ఉండే బంధాన్ని మనం ఎప్పటికీ కూడా భగవంతుడికి మనం ఎంత చేసినా తల్లిదండ్రులది భగవంతుడిది రుణం మనం ఎప్పటికీ తీర్చుకోలేం, గురువుది కూడా. కాకపోతే మనం చేయగలిచేది ఏంటి అని అంటే వారు చెప్పినట్టుగా మనం కొద్దిగా నడుచుకోగలిగితే వారికి మనం విలువ ఇచ్చినట్టుగా. Although Arjuna has seen the opulence in the universal form, he cannot forget his friendly relationship with Krishna. సో ఇప్పటిదాకా కృష్ణుడిని ఒక దేవాది దేవుడిగా చూశారు, కాకపోతే అతనికి ఒరిజినల్ రిలేషన్షిప్ మిత్రుడిది, సఖుడిది, అది మరచిపోలేకపోతున్నారు. 1000-armed Lord, I wish to see you in your 4-armed form with helmeted head and with club, wheel, conch and lotus flower in your hands. I long to see you in that form. ఇప్పటిదాకా ఈ దివ్యమైన ఆ రూపాన్ని చూసిన తర్వాత ఇప్పుడు చతుర్భుజాకారాన్ని అతను కోరుకుంటున్నారు. ఎందుకు చతుర్భుజాకారమనే కోరుకుంటున్నారు అంటే శంఖ చక్ర గదా పద్మములతో ఉండే కూడుకొని ఉండే ఆ రూపాన్ని చూడాలనుకుంటున్నారు. ఎందుకంటే ఇప్పుడు కాల రూపాన్ని చూపించారు,
కానీ నెక్స్ట్ చూపించబోయే రూపం ఏమంటే కేవలం కాల రూపం కాదు, ఒక అంటే శిష్ట రక్షణ దుష్ట శిక్షణ చేయగలిసే రూపం. సో శంఖ చక్ర గదా పద్మముల్లోని శంఖము మరియు పద్మము అది భక్తుల కోసమని. శంఖనాదం వల్ల నీకు నేను అభయాన్ని ఇస్తున్నాను, నీకు విజయాన్ని ఇస్తాను అనేసని శంఖనాదం. అలాగే కమలం కూడా వారికి అభయం ఆనందాన్ని ఇచ్చేదానికి కమలం. కానీ ఎవరైతే దుష్టులు ఉంటారో వారి కోసమని గద మరియు చక్రము. వారికి ఏంటి అని అంటే కాల రూపంలోని ఆ గద ఇంకా చక్రం రూపంలో కనిపిస్తారు. సో ఆ రకంగా సో రెండు కలిసి ఉండే మిశ్రితమైన రూపాన్ని ఇప్పుడు చూడాలనుకుంటున్నారు అర్జునుడు. అందుకోసమని చతుర్భుజాకారాన్ని కోరారు. He is now asking to see the form of Narayana, a spiritual form. సో ఇది ఈ శంఖ చక్ర గదా పద్మము అనేది కృష్ణుడి యొక్క ఫస్ట్ ఎక్స్పాన్షన్, అది నారాయణుడిగా. సో నారాయణుడిగా అతన్ని చూడాలనుకుంటున్నారు. The verse establishes without any doubt the statement of Srimad Bhagavatam that Krishna is the original personality of Godhead and all other features originate from him. కృష్ణస్తు భగవాన్ స్వయం. సో కృష్ణుడే ఆది దేవుడు అనేది అది ఇక్కడ నిరూపిస్తుంది శ్రీమద్ భాగవతంలో చెప్పినట్టుగా. సో కృష్ణుడి నుంచే సర్వరూపాలు వచ్చాయి అనేది ఆ చతుర్భుజాకారాన్ని చూపిస్తూ అతను ప్రూవ్ చేస్తున్నారు. సో ఇప్పుడు చాలా మంది ఉన్నారు, వారిని వారే దేవి దేవతలు అనుకుంటారు, లేక వారిని వారే కృష్ణుడు అనుకుంటారు. సో వారు ఒకవేళ అన్నారంటే నేను దేవుణ్ణి అని అంటే అప్పుడు ఒక భక్తుడు అడగాల్సింది, సరే మీరు దేవుడు అయితే కృష్ణుడు అయితే మీ విశ్వరూపాన్ని చూపించండి అని అంటారు, అడగాలి. నేను ఎప్పుడో చూపించేశాను ఆల్రెడీ అర్జునుడికి అంటే, కృష్ణుడు నీ ఎప్పుడైతే అర్జునుడు అడిగారో నేను ఆల్రెడీ ఇంతకుముందు ఒకసారి చూపించేశాను, ఇంతకుముందు ఆల్రెడీ భగవద్గీత నేను సూర్య భగవానుడికి వివస్వానికి నేను చెప్పేశాను కాబట్టి మళ్ళీ చెప్పను అని అనేదానికి లేదు. అర్జునుడికి మళ్ళీ చెప్పారు. ఎప్పుడైతే దేవీ దేవతలకి విశ్వరూపం చూపించమని అడిగారో దేవీ దేవతలు, నేను అర్జునుడికి చూపించాను కదా అప్పుడు ఎందుకు చూడలేదు అని అడగలేదు. దేవీ దేవతలకు మళ్ళీ విశ్వరూపాన్ని చూపించారు. కాబట్టి ఎవరైనా వారికి వారే దేవుడు అని అనుకుంటున్నారంటే ఆ విశ్వరూపాన్ని చూపించాలి. నెక్స్ట్ ఒకవేళ ఆ ఇంపోస్టర్ సో కాల్డ్ భగవంతుడు ఎవరైనా సరే కూడా యూ మస్ట్ హ్యావ్ ది ఐస్ టు సీ ఇట్. నీకు ఆ దివ్య దృష్టి ఉంటేనే నువ్వు చూడగలవు, నీకు దివ్య దృష్టి లేదుగా కాబట్టి నువ్వు చూడలేవు అని ఆ మాట అన్నారు అని అంటే దానికి కూడా ఆన్సర్ భగవద్గీతలోనే ఉంది. కృష్ణుడే ఇచ్చారు అర్జునుడికి, ఇగో నీకు ఆ దివ్య దృష్టిని నేనే నీకు ప్రసాదిస్తున్నాను, దీంతో నువ్వు నన్నే చూడొచ్చు అని. కాబట్టి మీరు ఒకవేళ దేవాది దేవుడు అయితే ఆ దివ్య దృష్టి మీరే ఇవ్వాలి, కానీ నన్ను ఎందుకు అడుగుతున్నారు నాకు ఉండాలి అని? నాకు లేదు కాబట్టి నేను మిమ్మల్ని అడుగుతున్నాను. ఓకే, ఇప్పుడు నౌ థర్డ్ క్వశ్చన్. ఫస్ట్ యూ మస్ట్ సరెండర్ లైక్ అర్జున. వాళ్ళు తప్పించుకునేదానికి 1,00,000 మార్గాలు ఉన్నాయి. వాళ్ళు ఒక మాట అనొచ్చు, మీరు అర్జునుడు లాగా మీకు శరణాగతి ముందు పొందితేనే నేను మీకు ఇస్తాను అని అనొచ్చు. అప్పుడు ఏం చెప్తారు? అర్థమవుతుందా నేను చెప్పేది, లేక కొద్దిగా ఫాస్ట్గా వెళ్తున్నానా లేక స్లోగా వెళ్తున్నానా? సో ఒకవేళ అడిగారని అంటే మీరు ముందు అర్జునుడు లాగా శరణాగతి పొందేది నేర్చుకోండి, దాని తర్వాత అడగండి దివ్య దృష్టి అంటే. ఏమంటారు అప్పుడు? అవాక్ అయ్యారా? ఎవరి దగ్గర ఆన్సర్ లేదు. జపం చేస్తున్నారు కదండి, 16 మాలలు జపం చేస్తున్నారు, ప్రిన్సిపల్స్ పాటిస్తున్నారు. ప్రభుజీ మనసు పవిత్రుడు ఉండాలి కదా, సరైన జ్ఞానం అవగాహన ఉన్నవాడే కదా ఆయన్ని చూసుకోగలడు ఆ దేవదేవుని అన్నా కనిపిస్తుంది. అది అవును కరెక్టే. సో మీరు ఒకవేళ ఎవరైనా వారిని వారే కృష్ణుడు అని చెప్పుకున్నారు అని అంటే వారిని మీరు కృష్ణుడు కాదు అని ప్రూవ్ చేయాలన్నా, లేకపోతే నిజంగానే పోయి వారు దేవాది దేవుడు అయితే వారిని మీరు ఈ క్వశ్చన్ అడిగారు అని అంటే వారు ఒక మాట అంటారు, శరణాగతి పొందాలి అని. అంటే 16 మాలలు ఉన్న చోట అనరు కదా ప్రభుజీ కృష్ణుడు నేనే అని ఏ గురువు కూడా. గురువు కాదు, భగవద్గీతలో కృష్ణుడు ఎలా చెప్పారో అలా మీరు ఫాలో అవుతున్నారు. అవును ప్రభుజీ. సరెండరింగ్ అంటే శరణాగతి పొందాలంటే 3 లింకులు ఆల్రెడీ నేను చెప్పాను. మొదటిది శ్రవణం, భగవంతుడి గురించి వినడం, ఎస్పెషల్లీ భగవద్గీత శ్రీమద్ భాగవతం. ఇది వింటాలి.
నిత్యం భాగవత సేవయా. సో భగవతే ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికి. ప్రతిరోజు వినాలి. నిత్యం అంటే ప్రతిరోజు అని అక్కడ. నిత్యం అంటే ప్రతి క్షణము అని కాదు, ప్రతిరోజు, రోజుకు ఒకసారైనా భాగవతం వినాలి అండ్ భగవద్గీత వినాలి, శ్రవణం అనేది చేయాలి. నెక్స్ట్ మీరు చేయాల్సింది 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ అండ్ 16 మాలల జపం. మూడోది ప్రచారం. ప్రచారం కోసం మీరు సహాయపడాలి మందిరానికి. ఈ 3 లింక్స్ కానీ మీరు చేస్తున్నారు అని అంటే మీరు సరెండర్ అయినట్టే. కాబట్టి ఒకవేళ ఎవరైనా అన్నారు అని అంటే మీరు ముందు శరణాగతి పొందాలి అని అంటే నేను ఈ రకంగా శరణాగతిని పొందాను అని మీరు చెప్పేసి బల్ల బుద్ధి మీరు చెప్పచ్చు, తప్పేం కాదు. సో ఇక్కడ కృష్ణుడు చెప్తున్నారు, you have been perturbed and bewildered by seeing this horrible feature of mine. Now let it be finished. My devotee, be free again from all disturbances. With a peaceful mind, you can now see the form you desire. ఓ అర్జున, ఇప్పటికీ కృష్ణుడు సిక్క కుదిరిందా నీకు? నన్నంటావా యాదవా, ఓ గోవింద, కృష్ణ, ఏంటి నన్ను దేవాది దేవుడు అని తెలుసుకోకుండా పడుకోని మరి నన్ను అంటావా? ఎక్కడ అనలేదు ఆ రకంగా. కృష్ణుడు ఏ రకంగా ఉన్నా సరే కూడా తన భక్తుల ఆనందం కోసమని కృష్ణుడు ఏమైనా చేస్తారు. అదే అతని మెయిన్ కర్తవ్యం అనేసి కృష్ణుడు కూడా చెప్తున్నారు. కాబట్టి ఇక్కడ అర్జునుడికి చెప్తున్నారన్నమాట, నీకు మానసిక సంతులన నీకు బాగా డిస్టర్బ్ అయినట్టున్నది, నాది భయంకరమైన రూపాన్ని చూసి వద్దు, ఇక చాలిద్దాం, దాన్ని అంతమొందిద్దాము, నీకు ఆహ్లాదకరమైన రూపాన్ని నేను చూపిస్తాను, నువ్వు కోరుకున్నట్టుగానే చతుర్భుజాకారాన్ని చూపిస్తాను అని అంటున్నారు. The Supreme Personality of Godhead Krishna, having spoken thus to Arjuna, displayed his real forearm and at last showed his 2-arm form, thus encouraging fearful Arjuna. సో ఇప్పుడు చతుర్భుజాకారాన్ని చూపించారు. మళ్ళీ అయిపోయినాక ఆ శ్యామ సుందర వర్ణం అతి అందమైనది. సో లక్ష్మీ శత సహస్ర సంభ్రమ సేవ్యమానం. సో కొన్ని శత సహస్ర అంటే కొన్ని వందల వేల అంటే కొన్ని లక్షల కొద్ది లక్ష్మిలు కృష్ణుడికి సేవ చేస్తూ ఉంటారంట. ఆ రకమైన అందము, ఆ రకమైన రూపం ఆ కృష్ణుడిది, ఆ ద్విభుజాకారమైన రూపాన్ని అర్జునుడికి చూపించారంట. My dear Arjuna, only by undivided devotional service can I be understood as I am standing before you and can thus be seen directly. Only in this way you can enter into the mysteries of my understanding. సో ఇప్పుడు భగవంతుడు చెప్పేస్తున్నారు, నా గురించి తెలుసుకోవాలి అని అంటే నువ్వు వేరే రకంగా తెలుసుకోలేవు ఓ అర్జున, కేవలం భక్తితో మాత్రమే తెలుసుకోగలవు. మత్కర్మకృత్ మత్పరణో మద్భక్తా సంగవర్జిత నిర్వైరా సర్వభూతేషు యా సమామేతి పాండవా. సో ఈ రకంగా మాత్రమే నువ్వు నన్ను తెలుసుకోగలవు అని చెప్తున్నారు. సో ఇక్కడ మనకి భగవంతుడు చెప్తున్నారు, మై డియర్ అర్జున, హీ హూ ఎంగేజెస్ ఇన్ మై ప్యూర్ డివోషనల్ సర్వీస్ ఫ్రీ ఫ్రమ్ ది కంటామినేషన్స్ ఆఫ్ ఫ్రూటివ్ యాక్టివిటీస్ అండ్ మెంటల్ స్పెక్యులేషన్. ఎవరైతే పరిపూర్ణమైన భక్తియుక్త సేవలో నిమగ్నమై ఉంటారో, ఎవరైతే ఈ రకంగా కర్మ లేక జ్ఞాన యోగం అవంతటి మీద డిపెండెంట్ కాకుండా కేవలం భక్తి యోగం మీద డిపెండెంట్ అయి ఉంటారో, హీ హూ వర్క్స్ ఫర్ మీ, ఏ కర్మని చేసినా భగవంతుని కోసం అనేసి వారు చేస్తూ ఉంటారో, హూ మేక్స్ మీ ది సుప్రీం గోల్ ఆఫ్ హిస్ లైఫ్, ఎవరైతే భగవంతుని కృష్ణుని వారి జీవిత ధ్యేయంగా వారి లక్ష్యంగా పెట్టుకొని ఉంటారో, భగవంతుని కృష్ణుడు గోలోకాన్ని చేరుకోవడం అనేదే వారి యొక్క లక్ష్యం అయి ఉంటుందో, అండ్ హూ ఈస్ ఫ్రెండ్లీ టు ఎవ్రీ లివింగ్ బీయింగ్, ఎవరైతే జీవభూతులందరితోని సమంగా ఉంటారో. సో అంతేగాని ఒకరితోని ఎక్కువ, ఒకరంటే అసహ్యము, ఒకరంటే ద్వేషము, ఆ రకంగా ఉండకూడదు. అటువంటి వారు మాత్రమే, హీ సర్టన్లీ కమ్స్ టు మీ, అటువంటి వారు మాత్రమే నా దగ్గర చేరుకుంటారు. ఎనీవన్ హూ వాంట్స్ టు అప్రోచ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ ఆన్ ది కృష్ణలోక ప్లానెట్ in the spiritual sky and be intimately connected with the Supreme Personality, Krishna must take this formula as stated by the Supreme himself. Therefore this verse is considered to be the essence of Bhagavad Gita. కాబట్టి ఈ శ్లోకం అనేది భగవద్గీత యొక్క ఎసెన్స్. ఇందులో ఒక్క శ్లోకంలోనే మనకి సర్వము భగవంతుడి గురించి చేశారు. సో మనము కంప్లీట్ గా భగవంతుడికి శరణాగతి పొందుండాలి, మనం చెడు సాంగత్యాన్ని వదులుండాలి, మనం
భగవంతుని కోసం అనేసి ఏ కార్యమైనా చేయగలచాలి, భగవంతుని మన జీవిత లక్ష్యంగా పెట్టుకోవాలి. అండ్ మనం ఎవరితోని కూడా వైర్యం అనేది పెట్టుకోకూడదు. ప్రతి ఒక్కరు జీవభూతులందరూ కూడా మనకి మిత్రులే అయి ఉండాలి. ఈ రకంగా ఉంటే మాత్రమే మనం భగవంతుడి దగ్గరికి చేరుకోవచ్చు. మత్ కర్మ కృన్ అంటే ఏంటి? అంటే భగవంతుని యొక్క కర్మని, అంటే భగవంతుని కోసమనేసని మనం కర్మని చేయడము. అండ్ మత్పరము అంటే దేవాది దేవుణ్ణి మనం మన జీవిత లక్ష్యంగా పెట్టుకోవడం. దేవాది దేవుడే, అతనే కృష్ణుడే దేవాది దేవుడుగా మనం తెలుసుకోవడం. మద్భక్తో అంటే కృష్ణుడికి భక్తుడుగా అయిపోవాలి, భక్తియుక్త సేవలో నిమగ్నం కావాలి. మళ్ళీ మళ్ళీ ప్రభుపాదుల వారు అక్కడ చెప్తున్నారు, భక్తుడు అంటే కేవలం ఏదో సెంటిమెంట్ లాగా నేను జపం చేస్తున్నాను, నేను శ్రవణం చేస్తున్నానంటే మాత్రమే సరిపోదు. సర్వీస్ కూడా చేయాలి, కొత్త డివోటీస్ ని కూడా తీసుకురాగలిచాలి. భగవంతుడు ఈవెన్ దీంట్లోని భగవద్గీతలో కూడా చెప్పారు, ఈ ముల్లోకాల్లోని నాకు ఈ రకంగా ఎవరైతే సేవ చేస్తూ ఉంటారో, ఇతర కొత్తగా భక్తుల్ని తీసుకొచ్చేదానికి ప్రయత్నిస్తుంటారో, అటువంటి వారు, అంత ప్రియమైన వారు నాకు ఈ ముల్లోకాల్లోని ఎవ్వరూ లేరు. నాకు ధనవంతులు కాదు, కోటీశ్వరులు కాదు, లేకపోయిందా నాకు వీళ్ళు ధ్యాన యోగం వాళ్ళు కాదు, కర్మయోగం వారు కాదు, ఇతర అష్టాంగ యోగం వల్ల వారు కాదు. నాకు అన్నిటికంటే ప్రియతమమైన వారు ఎవరు అనంటే, ఎవరైతే ఈ రకంగా భక్తియుక్త సేవలో నిమగ్నమై ఉంటారో, ఇతరులకి ఈ భగవద్గీత జ్ఞానాన్ని బోధిస్తారో, వారి కంటే ప్రియమైన వారు నాకు ఈ లోకంలో ఎవరూ లేరు. అది ఏ రకంగానైనా బోధించండి. మీరు ఇద్దరు టీచర్గా బోధించండి, లేకపోయిందా మీరు ఒక వాలంటీర్గానైనా బోధించండి, లేకపోయిందా మీరు భగవంతుడికి ధనం రూపాయన మీరు ఏదైనా సహకరించాలనుకున్న ఆ రకంగానైనా బోధించండి. లేదు అని అంటే మనకి ఇప్పుడు చిన్న చిన్న సర్వీసెస్ కూడా చాలా వచ్చాయి మందిరం తరఫు నుంచి. మీ వల్ల ఎంత అవ్వగలదో, ఎంత శక్తి ఉన్నదో దాని ప్రకారంగానే చేయండి. సో ఈవెన్ శీలా మాతాజీ లిస్ట్ కోసం పంపించారు పేరు, మీలోంచి ఎవరైనా సరే కూడా వాలంటీర్ గా చేయగలరా? కౌన్సిలింగ్ ప్రోగ్రామ్ ఉన్నది, కొత్తగా డివోటీస్ వస్తున్నారు, వారికి తెలియట్లేదు భక్తి అంటే ఏంటి అని, కాబట్టి వాళ్ళకి కొద్దిసేపు కాల్ చేయండి అని. ఓన్లీ 4 పేరు ఇచ్చారంట. సో నేను మీకు చెప్పేంతటి వాడిని కాను, బట్ ఇది వన్ ఆఫ్ ది ష్యూర్ షార్ట్ వే భగవంతుని యొక్క కృప మనకి దొరికేదానికోసమని. సో దాంట్లో దయచేసి మీరు రిజిస్టర్ చేసుకోండి మీ పేర్లు. ఈ రకంగా మీరు చేసుకున్నారనంటే భగవంతుని యొక్క కృపా పాత్రులు అవుతారు. కృష్ణుడు చెప్తున్నారు, భూమిలోని నాకు ముల్లోకాల్లో నాకు మీ అంత ప్రియమైన వారు ఇంకెవ్వరూ లేరు అని. ఎవరైతే ఈ రకంగా ప్రచారం కూడా చేస్తారో అలాంటి వాళ్ళని విడిచిపెట్టి భగవంతుడు ఇంకెవరిని తీసుకెళ్తారు గోలోకానికి? అటువంటి వారు ఒకవేళ సంపూర్ణులు కాకపోయినా సరే కూడా అటువంటి వారి గురించి చెప్పారు భగవంతుడు. ఏంటి అనంటే, వారు ఎంత అపిచేత్ సుదురాచారో భజతామాం అనన్య భక్త్, సో సాధురేవ హిమంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. సో అటువంటి వారు ఒకవేళ చెడు మనుషులు అయినప్పటికీ కూడా వారిని నేను తీసుకెళ్తాను, నా లోకానికి నేను దగ్గరుండి తీసుకెళ్తాను అని అంటున్నారు. కాబట్టి మీరు కూడా కృపాపాత్రులు అవ్వండి. సో సంఘవర్జిత, సంఘవర్జిత అంటే ఏంటి అంటే, వారు కామ్య కర్మలు మరియు వారు ఏంటి అని అంటే ఈ రకంగా స్పెక్యులేషన్ వాటన్నిటి నుంచి దూరంగా ఉంటారు. భగవంతుడు ఇలా ఉంటారు అలా ఉంటారని తెలుసుకోవాల్సిన అవసరం లేదు, భగవద్గీతలో ఉన్నది క్లియర్ గా, కొత్తగా మనం తెలుసుకోవాల్సిన అవసరం లేదు. సో నెక్స్ట్ నిర్వైర సర్వభూతేషు. నిర్వైర అంటే వైర్యము, అంటే ఎనిమిటీ, శత్రుత్వము అనేది ఎవరితోనీ లేదు. నిర్వైర అంటే శత్రుత్వం అనేది ఎవరితో లేదు. అంటే ఎవరితోని అంటే అక్కడ ఎవరు అంటే సర్వభూతేషు, కేవలం వారి యొక్క మతానికి చెందినవారో, వారి యొక్క జాతికి చెందినవారో, లేకపోయినా వారి యొక్క కులానికి చెందినవారో. ఈ విజయవాడ ఇటు సైడ్ కులం పిచ్చి చాలా ఎక్కువ ఉన్నది. సో ఆ రకంగా ఉండకూడదు. నా కులం వారు, నా గోత్రం వారు, లేకపోయిందా నా రిలీజన్ వారు, లేకపోయిందా వారు కూడా మనుషులు, మానవ సేవే మాధవ సేవ. కేవలం మానవులు ఎందుకు? సర్వభూతేషు, అన్ని జీవులకు అందరికీ కూడా మీరు సమానంగా ఉండండి, ఎవరితోని శత్రుత్వం వద్దు. ఈ రకంగా ఉండేవారు మాత్రమే భగవంతుడి దగ్గరికి చేరుకోగలరు. In the Brahma Samhita it is stated that those who are attached to the Shyama Sundara form of Krishna in love and devotion can see him always within the heart and cannot see anything else. బ్రహ్మ సంహితలోని కూడా మనకి శ్లోకం ఇచ్చున్నారు.
ప్రేమాంజనచ్ఛురిత భక్తి విలోచనేన సంతా సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందర అచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. సో ఈ రకంగా ఎవరైతే కృష్ణుడిని శ్యామ సుందర రూపంలో చూస్తారో వారికి కృష్ణుడు తప్పించి వేరే ఇంకెవ్వరూ కనిపించరు. ఈ లోకము సర్వం లోకమంతా కూడా వారికి కృష్ణుడు మయం. వారికి కృష్ణుడు తప్పించి ఇంకేది కనిపించరు. Therefore, that the purport of the 11th chapter is that the form of Krishna is essential and supreme. సో కృష్ణుడు దేవాది దేవుడు, అతన్ని ఎల్లవేళలా మనం తలుచుకుంటూ ఉండాలి. మనం ఆల్వేస్ రిమెంబర్ కృష్ణ, నెవర్ ఫర్గెట్ కృష్ణ. సో ఈ రకంగా మనం ఎప్పుడు చేయగలము? ఒకటి శ్రవణం, భగవద్గీత శ్రీమద్ భాగవత శ్రవణం, అది కూడా నిత్యం. నెక్స్ట్ మనం గురువు ద్వారా చెప్పినట్టు 16 మాలల జపము అండ్ మనం 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్. మూడోది భగవంతుని కోసం అనే తన ప్రచారం చేసే దాంట్లోని మనం కూడా ఉడక సహాయం చేసినా చాలు. మీరు ఎంత చేశారు అన్నది ఇంపార్టెంట్ కాదు, మీరు ఏం చేశారు, అసలు ప్రయత్నం ఏం చేశారు అనేసని. భావగ్రాహి అంటారు భగవంతుడు, అందుకోసమని భావాన్ని చూస్తారు, అంతేగాని భగవంతుడు ఎంత చేశారు అన్నది మాత్రం చూడదు. తక్కువే చేస్తుండొచ్చు, మనకది తక్కువ అనిపించచ్చు, కానీ భగవంతుడి దృష్టిలో అదే చాలా పెద్ద సేవ. చాలు మీరు ఇంత చేసినా సరే కూడా నాకు చాలు, నాకు ఆనందమే అని అంటారు భగవంతుడు. కాబట్టి ఇక్కడతోని మనం ఇది విరామం తీసుకుందాము. రామకృష్ణ